พาชมสวนมังคุดผสมทุเรียนพี่น้องเอ้ย แต่ทุเรียนก็กำลังปลูกใหม่นี่พี่น้อง กำลังงาม ต้นกำลังงามพี่น้องเอ้ย มาเบิ่งการทำเกษตรกรสวนผลไม้พี่น้อง โอ้ย ลงทุนอยู่เด้อพี่น้องเอ้ย ลงทุนบักอย่างคักอยู่เด้อ บ่คือ แต่ที่นี่พื้นที่ของผลไม้โดยเฉพาะเนาะพี่น้องเนาะ พื้นที่จังหวัดจันทบุรีนี่มันเป็นพื้นที่สวนผลไม้โดยเฉพาะ มันเป็นประเพณีแล้วในการลงทุนเกี่ยวแก่กับน้ำท่าเนาะพี่น้อง ในการสูบน้ำสูบหยัง นี่เห็นบ่ ท่อในการสูบน้ำจากคลองพู้นทางหลังเขื่อน เห็นบ่พี่น้อง นี่ก็สวนมังคุดพี่น้อง มีลองกอง มีต้นลองกองพี่น้องเอ้ย มังคุดก็กำลังแตกยอดอ่อน แตกใบอ่อนพี่น้องเอ้ย ทุเรียนก็อยู่เทิงๆ พู้น ทุเรียนก็ได้ อันนี้มันที่มันลุ่มต่ำพี่น้อง มันก็เลยปลูกทุเรียนบ่ได้ ก็ต้องมีแต่มังคุดพี่น้อง มังคุดมันสิทนน้ำทนฝน ประมาณนั้นพี่น้องเอ้ย ทนต่อน้ำ น้ำท่วมครับ คันบ่หนักหนาสาหัสอีหลีมันก็อยู่ได้พี่น้อง แต่ก็ปลูกมังคุดใช้เวลานานแหน่เด้อพี่น้องเอ้ย อย่างน้อยๆ ก็ 6 ปี 7 ปีพู้นแหละพี่น้องเอ้ย จั่งสิได้เก็บผลผลิต เห็นว่าต้นแบบนี้ก็ ต้นขนาดนี้ก็ 30 ปีขึ้นแล้วพี่น้องเอ้ย นี่ สวนแถวนี้ก็ 30 ปีขึ้นแล้วพี่น้องเอ้ย ต้นขนาดนี้ มังคุดนี่ แต่ว่ามันอึดพี่น้องเอ้ย ทนต่อแล้งต่อฝนประมาณนั้น นี่แหละพี่น้อง บรรยากาศสวนผลไม้ก็สิร่มเงาอยู่ตลอดพี่น้องเอ้ย นี่ อันนี้สวนมังคุดพี่น้อง บรรยากาศ แต่ข้างนอกก็แดดร้อน แต่อยู่ในสวนมันก็สิมีฮ่มมีเงาเนาะพี่น้อง มันก็สิเย็น เย็นอยู่ นอนลืมค่ำพู้นแหล้วพี่น้องเอ้ย ถ้านอนอยู่ในสวนนี่ก็ได้ ก็สิประมาณนี้เด้อพี่น้องเด้อ ก็วันนี้ก็เก็บภาพบรรยากาศสวนมังคุดมาให้พี่ให้น้องได้ชมกันครับพี่น้อง ขอบคุณครับ